ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވުމުގެ އެއް އަހަރު ކުރީގެ ރެއެއްގެ ވަގުތު. މަޑުމައިތިރިކަމާ ހަމަހިމޭންކަން ވަނީ މައްކާގެ މައްޗަށް ވެރިވެފަ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަފުޅު ލައްޕަވަން އޮންނަވަނިކޮށް، އެކަލޭގެފާނުގެ ގެކޮޅުގެ ފުރާޅު ފަޅުއްވާ، އެކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެންނެވި. އަދި އެކަލޭގެފާނުގެ މޭފުޅު ފަޅުއްވާ، ހިތްޕުޅު ނަންގަވާ ޒަމްޒަމް ފެނުން ދޮންނެވި. އެއަށްފަހު ޙިކްމަތާ އީމާންތެރިކަން އޭގާ ފުރެންދެން ހުރި ރަނުގެ ތައްޓެއް ގެންނެވި. އަދި އެ ތަށީގާވާ ތަކެތި އެކަލޭގެފާނުގެ މޭފުޅަށް އަޅުއްވާ، އެ މޭފުޅު ބަންދު ކުރެއްވި. ދެން ޖިބްރީލް ޢަލައިހިއްސަލާމް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާގެން ކަޢުބާގެ ދޮރުކޮޅާ ދިމާލަށް ވަޑައިގެންނެވި. އެތަނުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ހުދުކުލައިގައިވާ ދާއްބައެއް ފެނިވަޑައިގެންނެވި. އެއީ ޙިމާރަކަށްވުރެ ބޮޑު އަދި ބަޣުލަކަށްވުރެ ކުޑަ އެއްޗެއް. އެސޮރު ފިޔަވަޅު އަޅަން މޮއްގަނޑު ބަހައްޓަމުން ދަނީ އެސޮރުގެ ލޮލުގެ ފެނުން ގޮސް ޖެހޭ ހިސާބުގަ. އެކަލޭގެފާނު އެ ދާއްބަޔަށް ސަވާރުވެވަޑައިގެން ބައިތުލް މަޤްދިސަށް ދަތުރު ކުރެއްވި. އެކަލޭގެފާނުގެ އެ ދަތުރުފުޅުގެ މިބަޔަށް އަލް އިސްރާއޭ ނަން ދީފައިވޭ. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. އެ ސަވާރީން ފައިބައިވަޑައިގެން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަސްޖިދުލް އަޤްޞާ ވަދެވަޑައިގެންނެވި. އެކަލޭގެފާނަށް އެތަނުން މޫސާ ޢަލައިހިއްސަލާމާ، ޢީސާ ޢަލައިހިއްސަލާމާ، އިބްރާހީމް ޢަލައިހިއްސަލާމް ފެނިވަޑައިގެންނެވި. އަދި އެތަނުގަ އެންމެހާ ނަބިއްޔުންނާ ރަސޫލު ބޭކަލުންނާގެން އިމާމުވެވަޑައިގެން ނަމާދުފުޅެއް ކުރެއްވެވި. ދެން އަނެއްކާވެސް ޖިބްރީލް ޢަލައިހިއްސަލާމްގެ އަރިހުގަ މި ކާއިނާތު ދޫކުރައްވާ އުޑުތަކުގެ މަތިވެރިވެގެންވާ ޢާލަމަށް ދަތުރު ފެއްޓެވި. އެކަލޭގެފާނުގެ ދަތުރުފުޅުގެ މިބަޔަށް އަލް މިޢުރާޖުގެ ނަން ދީފައިވޭ. ޖިބްރީލް ޢަލައިހިއްސަލާމް މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާގެން އުޑުތައް ހުރަސް ކުރެއްވި. އެކި އުޑުތަކުން އެކަލޭގެފާނާ އެކި ނަބީ ބޭކަލުންނާ ބައްދަލުވެވަޑައިގެންނެވި. ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނާގެން ސިދްރަތުލް މުންތަހާޔާ ހަމަޔަށް ވަޑައިގެންނެވި ހިނދެއް. އެތަނުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް އެއްވެސް މެދުވެރިޔަކާ ނުލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސީދާ ބަސް ވަޙީ ކުރެއްވެވި. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ބަޤަރާ ސޫރަތުގެ އެންމެ ފަހު އާޔަތްތައް ބާވާލެއްވުނު. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވުނު މި ބޮޑު މުޢުޖިޒާތީ ދަތުރުފުޅުގަ ރެޔަކާ ދުވާލު ފަސް ނަމާދު އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އުއްމަތުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރެއްވެވި. ނަމަވެސް، އެ ނަމާދު އެންމެ ފުރަތަމަ ފަރުޟު ކުރެއްވުނީ 50 ނަމާދުގެ ގޮތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި މި އަމުރުފުޅުތަކާގެން އެނބުރިވަޑައިގެންނެވި މަގުމަތީގަ މޫސާ ޢަލައިހިއްސަލާމާ ބައްދަލުވެވަޑައިގެންނެވި. އެހިނދު އެކަލޭގެފާނުގެ އުއްމަތުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރެއްވި އަޅުކަމަކީ ކޮބާތޯ މޫސާ ޢަލައިހިއްސަލާމް ސުވާލު ކުރެއްވެވި. ދެން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އުއްމަތަށް ކޮންމެ ރެޔަކާ ދުވާލު 50 ނަމާދު ފަރުޟު ކުރެއްވި ވާހަކަ ޙަދީޘް ކުރެއްވުމުން މޫސާ ޢަލައިހިއްސަލާމް ދެންނެވި. ކަލޭގެފާނުގެ އުއްމަތުގެ މީސްތަކުންނަށް ރެޔަކާ ދުވާލު 50 ނަމާދު ކުރުމަކަށް ކުޅަދާނަވެގެންނެއް ނުވާނެ. ކަލޭގެފާނުގެ ކުރިން ތިމަން ކަލޭގެފާނު މީސްތަކުން ތަޖުރިބާ ކުރެއްވީމް. ފަހެ ތިމަން ކަލޭގެފާނު ފޮނުވުނީ ބަނީ އިސްރާއީލު ބާގާގެ މީހުންގެ މައްޗަށް. އެމީހުންގެ ފުށުން ތިމަން ކަލޭގެފާނަށް އެތަކެއް ތުރާތަކާ ކުރިމަތިވި. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް އަލުން އެނބުރި ވަޑައިގަންނަވާށޭ. އަދި އުއްމަތުގެ މީސްތަކުންނަށް ލުއިކޮށްދެއްވުމަށް ދަންނަވާށޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެފަދައިން ޢަމަލު ކުރެއްވެވި. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަމާދުތަކުގެ ޢަދަދުން 10އެއް މަދުކޮށްދެއްވެވި. ދެން އެކަލޭގެފާނު އެނބުރި ވަޑައިގެންނެވި މަގުމަތީގާ މޫސާ ޢަލައިހިއްސަލާމާ ބައްދަލުވެވަޑައިގަތުމުން މިފަހަރު ވެސް ކުރިން ވިދާޅުވި ފަދައިން ވިދާޅުވެ، އަދި އިތުރަށް އުއްމަތުގެ މީހުންނަށް ލުއިކޮށްދެއްވުމަށް އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގާ ދެންނެވުމަށް ވިދާޅުވި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއާ މޫސާ ޢަލައިހިއްސަލާމާ ދެމެދުގާ އެތަކެއް ފަހަރު ހިންގެވި. މާތް ﷲ މިފަދައިން ވަޙީ ކުރެއްވުމަށް ދާންދެން. އެއީ ރެޔާ ދުވާލު ފަސް ނަމާދެއް. އެ ފަސް ނަމާދު 50 ނަމާދު ފަދައޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެނބުރި ވަޑައިގެންނެވި މަގުމަތީގާ އަނެއްކާވެސް މޫސާ ޢަލައިހިއްސަލާމާ ބައްދަލުވެވަޑައިގެންނެވި. އަދި ރެޔަކާ ދުވާލު ފަސް ނަމާދު އެކަލޭގެފާނުގެ އުއްމަތަށް ފަރްޟު ކުރެއްވުނު ކަމުގެ ޚަބަރު ދެއްވެވި. އެހިނދު ކުރީން ވެސް މޫސާ ޢަލައިހިއްސަލާމް ދެންނެވި ފަދައިން އެ ވާހަކަ ތަކުރާރު ކުރެއްވެވި. ދެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ތިމަން ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގާ ލުއިކޮށްދެއްވުމަށް އިތުރަށް ދެންނެވުމަށް ލަދުވެތިވެ ވަޑައިގަންނަވަމޭ. މި ދަތުރުފުޅުގާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ދެކެވަޑައިގެންނެވި. އަދި އެތާނގާ މުތީގެ ފުނި ވަރުވަރުވޭ. އަދި އެތާނގެ ވެލި ވަނީ މިސްކުން. އަދި އެކަލޭގެފާނަށް ނަރަކަ ދެއްކެވުނު. އެތަނުގެ އަހުލުވެރިންނަށް އެކި ފާފަތަކުގެ ސަބަބުން ނުބައިވެގެންވާ ޢަޒާބު ދެއްވަނިކޮށް ފެނިވަޑައިގެންނެވި. މި ދަތުރުފުޅު ނިންމަވާ އެކަލޭގެފާނު ގެކޮޅަށް ވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނުގެ އެނދުދާން މަތިކޮޅުގާ ހުރި ހޫނުކަން އަދި ކެނޑިގެން ނުދޭ. ما كذب الفؤاد ما رأى أفتمارونه على ما يرى ولقد رآه نزلة أخرى عند سدرة المنتهى عندها جنة المأوى إذ يغشى السدرة ما يغشى ما زاغ البصر وما طغى لقد رأى من آيات ربه الكبرى. މިއަދާ ހަމަޔަށް އެ ޙާދިސާޔަށްފަހު 1400 އެތައް އަހަރަކަށްފަހުގާވެސް މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ބާވާލެއްވުނު ފަރްޟު ފަސް ނަމާދު ދުނިޔޭގެ 1.7 ބިލިއަނަށްވުރެ ގިނަ މީހުން ކުރޭ. އިސްލާމް ދީން ފެތުރިގެން ދިއުމާއެކު، ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގާ ޢަރަބި ކަރާގައްޔާ އަދި ޢަރަބި ކަރައިން ބޭރުގާވެސް މި ނަމާދު ޤާއިމް ކުރެވޭ. ގާތްގަނޑަކަށް 400 މިލިއަން މީހުން އެފްރިކާގަ، އަދި 10 މިލިއަނަށްވުރެ ގިނަ މީހުން އެމެރިކާގަ، އަދި 60 މިލިއަނަށްވުރެ ގިނަ މީހުން ޗައިނާގަ، އަދި ބައި މިލިއަނަށްވުރެ ގިނަ މީހުން އޮސްޓްރޭލިއާގަ، އަދި 700 މިލިއަނަށްވުރެ ގިނަ މީހުން އިރުދެކުނު އޭޝިއާގަ، އަދި 60 މިލިއަނަށްވުރެ ގިނަ މީހުން ޔޫރަޕްގަ. އަދި ކޮންމެ މުސްލިމަކުމެ އެމީހަކު ހުރި ކޮންމެ ތަނެއްގަ ނަމާދަށް ގޮވާލެވޭ ގޮވާލުމަށް އިޖާބަދޭ. މުސްލިމުންނަށްޓަކާ މާތް ﷲ ފަރްޟު ކުރެއްވި ނަމާދު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އައިސްފާވާ ޞައްޙަ މަގުން މި ވީޑިއޯގަ ގެނެސްދެވޭތޯ މަސައްކަތްކޮށްފާވާނެ. އެއީ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފާވާ ފަދައިން، ތިމަން ކަލޭގެފާނު ނަމާދު ކުރައްވާތީ ދުށްގޮތަށް ތިޔަބައިމީހުން ނަމާދު ކުރާށޭ. وبالله التوفيق. ސާފުޠާހިރުކަން. إن الله يحب التوابين ويحب المتطهرين. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ސާފުޠާހިރުކަމަކީ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައި. ބޭރުފުށުގެ ސާފުޠާހިރުކަން. 40 ދުވަސް ހަމަވުމުގެ ކުރިން އަތްފައިގެ ނިޔަފަތި ކެނޑުމާ، ކިހިލިފަތިން އިސްތަށި އުފުރުމާ، ކުރިމަތި ފަރާތާ ފުރަގަސް ފަރާތުގެ އިސްތަށި ބޭލުން، މަތިމަސް ކޮށާ ކުރުކުރުން. ޤަޟާ ޙާޖާ ކުރުމަށްފަހު ފެނުން ނަޖިސް ފިލުވާލާ ޠާހިރުވުން. ފެން ނުލިބިއްޖެ ހިނދެއްގަ ތިން ހިލަކޮޅުން ނުވަތަ ނަޖިސް ފިލުވާލެވޭ ފަދަ އެއްޗަކުން ނަޖިސް ފިލުވާލުން. ނަމާދުކުރާ މީހާގެ ހަށިގަނޑާ ހެދުން ނަޖިހުން ޠާހިރުވެފައިވުން. ފައިވާނުގަ ނަމާދު ކުރަނީ ނަމަ، އެ ފައިވާނުގަ ނަޖިހެއް ހުރިތޯ ބަލާ، ނަމާދު ކުރުމުގެ ކުރިން އެ ނަޖިހެއް ފިލުވާލުން. ފައިވާން ވެލިގަނޑުގަ ނުވަތަ ބިންމަތީގަ ހާކާލައިގެން ވެސް އަދި ފެނުން ދޮވެލައިގެން ވެސް ނަޖިސް ފިލުވާލައިފި ނަމަ، އެ ފައިވާނެއްގަ ނަމާދު ކުރެވޭނެ. އަބަދުމެ ތިމާގެ ގައިން މީރުވަސް ދުވާނޭހެން ހުރުމާ، ފެންނަ ފެނުމުގައިވެސް ތިމާޔަކީ ސާފު ޠާހިރު ރީތި ގޮތަކަށް ހެދުން އަޅާ މީހަކު ކަމުގައި ވުން. މިގޮތުން ދަތް އުނގުޅުމާ، ފެންވެރުމާ، ބޮލާ ތުނބުޅީގަ ތެޔޮލާ ރީތި ކުރުމާ، އަދި ހަމަ އެފަދައިން ތިމާ ދިރިއުޅޭ ތަން ޠާހިރު ކުރުމަށް އިސްލާމް ދީނުގަ ބާރުއަޅާ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެންނެވުނު. މީހަކު އޭނާގެ ފޭރާމާ ފައިވާން ރީތިކޮށް ބެހެއްޓުމަށް ލޯބި ކުރާ ކަމުގައި ވަނީނަމަ، އެކަމަކީ ބޮޑާކަމުގެ ތެރޭގަ ހިމެނިގެން ދާނެ ކަމެއްތޯއޭ؟ އެހިނދު ޙަދީޘް ކުރެއްވި. ހަމަކަށަވަރުން މާތް ﷲ އީ ރިވެތިވެގެންވާ ރަސްކަލާނގެ. ރިވެތިކަމަށް ލޯބި ކުރައްވަތޭ. ބޮޑާވެރިކަމަކީ އެއީ ޙައްޤުގޮތް އެނގި ޤަބޫލުނުކުރުމާ، މީސްތަކުންނާމެދު ނިކަމެތިކަމުގެ ނަޒަރަކުން ދެކުމޭ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލޯބިކުރެއްވި ދުނިޔަވީ އެއްޗެތީގެ ތެރޭގަ މީރުވަސް ދުވާ އެއްޗެތި ހިމެނޭ. ވުޟޫ ކުރުން. يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم وأيديكم إلى المرافق وامسحوا برؤوسكم وأرجلكم إلى الكعبين. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. ވުޟޫ ގެއްލިފައިވާ މީހާ ވުޟޫ ކޮށްފުމަށް ދާންދެން އޭނާގެ ކިބައިން ނަމާދު ޤަބޫލު ވެވިގެން ނުވޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. ނަމާދުގެ ތަޅުދަނޑިއަކީ ވުޟޫއޭ. އަދި ނަމާދަށް ވަދެވޭނީ ތަކްބީރު ކިޔުމުންނޭ. އަދި ނަމާދު ނިމޭނީ ސަލާމް ދިނުމުންނޭ. ވުޟޫ ކުރަން ބޭނުންކުރާ ފެން. وأنزلنا من السماء ماء طهورا. ފެން ބެހިގެންވާ ބައިތައް. ޠާހިރު ފެން އަދި ނަޖިސް ފެން. ފެނަކީ އޭގެ ޒާތުގަ ޠާހިރު އަދި އެހެން އެއްޗެހި ޠާހިރު ކުރަނިވި އެއްޗެއް. ފެން ބެހިގެން ވަނީ ދެބަޔަކަށް. އެއީ ޠާހިރު ފެނާ ނަޖިސް ފެން. ނަޖިސް ފެނަކީ ފެނުގެ ކުލަ ނުވަތަ ވަސް ނުވަތަ ރަހަ ނަޖިހެއް އެޅުމުގެ ސަބަބުން ތަޣައްޔަރުވެފައިވާ ފެން. ނަޖިސް ފެނުން ވުޟޫ ޞައްޙައެއް ނުވާނެ. މިނޫން ފެނުން ވުޟޫ ޞައްޙަވާނެ. އޭގެ ތެރޭގާ ވާރޭފެން، ވަޅުފެން، ކޯރުފެން، ހޫނުވެފާވާ ފެން، ކަނޑުގެ ލޮނުފެން، އަދި ފިލްޓަރު ކުރާ ފެނާ ތައްޔާރީ ފެން ވެސް ހިމެނޭ. ފެނާ އެހެން އެއްޗެއް އެއްވުމުގެ ސަބަބުން ފެނުގެ ނަން ބަދަލުވެފާވާނަމަ އެއީ ފެނެއް ނޫނޭ. ވުޟޫ ކުރުމަށް އަމުރުވެފާވަނީ ފެނުންނޭ. މިސާލަކަށް ސައި، ޖޫސް ފަދަ ތަކެއްޗޭ. ނިޔަތް. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ޢަމަލުތަކަށް ޖަޒާ ލިބުންވަނީ ނިޔަތްގަތް ގޮތުގެ މައްޗަށޭ. ކައު އިތުރު ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވުމުގާވެސް އަދި ވުޟޫ ކުރެއްވުމުގާވެސް އަދި މިނޫންވެސް އަޅުކަމެއްގާ ދުވަހަކުވެސް ނިޔަތުގެ ގޮތުގާ ދުލުން އެއްވެސް ޢިބާރާތެއް ކިޔުއްވި ކަމެއް ޞައްޙަ ގޮތެއްގާވެސް އަދި ޞައްޙަ ނޫން ގޮތެއްގާވެސް އެއްވެސް ޙަދީޘް ފޮތެއްގާ ވާރިދުވެފައެއް ނުވޭ. މިތާނގާ ނިޔަތުގެ މުރާދަކީ އެކަމެއް ކުރުމުގެ ޤަޞްދު ހިތުގާ އޮތުން. ވުޟޫ ކުރަން ފެށުމުގެ ކުރީގާ ބިސްމިއްލާހް ކިޔުން. ދެ އަތްތިލަ ކުޑަހުޅާއެކު ދޮވުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަތްޕުޅަށް ފެން އަޅުއްވާ ތިން ފަހަރު ދޮންނަވައޭ. އަނގަޔާ ނޭފަތަށް ފެންލުން. ދެން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރެއްވި ގޮތް ދައްކަވަމުން، ޢަބްދުﷲ ބުން ޒައިދް ރަޟިޔަﷲ ޢަންހު އެއް އަތްގޮށިން އަނގަފުޅާއި ނޭފަތްޕުޅަށް ތިން ފަހަރު ފެންލެއްވެވިއޭ. ވުޟޫ ކުރުމުގާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ކަނާތްޕުޅުން ފެން އަތްގޮށްޓެއް ނަންގަވާ، މަޟްމަޟަ ކުރައްވަވާ، އެބަހީ ކޯފުޅު ދޮންނަވާ، އިސްތިންޝާޤު ކުރައްވަވާ، އެބަހީ ނޭފަތަށް ފެންލައްވަވާ، ވާތްޕުޅުން އިސްތިންސާރު ކުރައްވަވާ، އެބަހީ ނޭފަތް ފޮޅުއްވަވާ ކަމުގާ ރިވާވެގެންވޭ. ވުޟޫ ކުރުމުގާ މަޟްމަޟަ ކުރުމަކީ އަނގަޔަށް ފެންލުމާއެކު ތަޅުވާލާ ދޮވެލުން. އަދި އިސްތިންޝާޤު ކުރުމަކީ ނޭފަތުގެ ހިނދުރިއަށް ފެންލާ ނޯށުން ފެން ދަމާލުން. އަދި އިސްތިންސާރު ކުރުމަކީ ނޭފަތުން ވަޔާއެކުގާ ބާރަށް އެފެން ބޭރުކޮށްލުން. މޫނު ދޮވުން. ދެން ދެއަތްޕުޅުން ފެން އަތްގޮށްޓެއް ނަންގަވާ އެކަލޭގެފާނުގެ މޫނުފުޅު ތިން ފަހަރު ދޮންނެވިއޭ. ތުނބުޅި ވިނަވާލުން. ޢުސްމާން ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވާއިރު ތުނބުޅިފުޅު ވިނަވާލައްވައޭ. އަތް އުޅަނބޮށްޓާއެކު ދޮވުން. ދެން އެކަލޭގެފާނު ފެން އަތްގޮށްޓެއް ނަންގަވާ އެކަލޭގެފާނުގެ ކަނާތްޕުޅު އުޅަނބޮށްޓާއެކު ދޮންނެވިއޭ. ދެން އަނެއްކާ ފެން އަތްގޮށްޓެއް ނަންގަވާ އެކަލޭގެފާނުގެ ވާތްޕުޅު އުޅަނބޮށްޓާއެކު ދޮންނެވިއޭ. ބޮލުގާ ފެން ފުހުން. ދެން އެކަލޭގެފާނުގެ ބޮލުގާ ފެން ފުއްސަވާ ހިނދު ނިއްކުރިފުޅުން ފެށިގެން ގޮސް ބޮލުގެ ފުށްކިބަޔާ ހަމަޔަށް ދެއަތްޕުޅު ގެންދަވާ އަނެއްކާ ފެއްޓެވި ހިސާބަށް އެ ދެއަތްޕުޅު އަނބުރާ ގެންނެވިއޭ. ކަންފަތުގެ އެތެރޭގާ ޝަހާދަތް އިނގިލި ހިންގާލާ، ބޭރުފުށުގާ ބޮޑުވާ އިނގިލި ހިންގާލާ، ކަންފަތުގާ ފެން ފުހުން. ފައި ދޮވުން. ދެން އެކަލޭގެފާނުގެ ފައިންޕުޅު ދަނބިކަށްޓާއެކު ދޮންނެވިއޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވާއިރު، އެކަލޭގެފާނުގެ އަތްޕުޅުގެ ކުޑަވާ އިނގިލިފުޅުން އެކަލޭގެފާނުގެ ފައިންޕުޅުގެ އިނގިލިފުޅުތަކުގެ ދޭތެރެތައް ސާފު ކުރައްވައޭ. ވުޟޫ ދުޢާ. أشهد أن لا إله إلا الله وأن محمدا عبد الله ورسوله. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، މީހަކު ފުރިހަމަޔަށް ވުޟޫކޮށް، އެއަށްފަހު، أشهد أن لا إله إلا الله وأن محمدا عبد الله ورسوله، މިފަދައިން ކިޔާފިނަމަ، ސުވަރުގޭގެ އަށް ދޮރުކޮޅު އޭނާއަށްޓަކާ ހުޅުވި، އޭނާ އެދޭ ކޮންމެ ދޮރުކޮޅަކުން ސުވަރުގެ ވަންނަން ވިއްޔޭ. ވުޟޫ ކުރުމުގަ ސަމާލުވާންވީ ބައެއް މުހިއްމު ކަންތައްތައް. ފެން އިސްރާފު ނުކުރުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއަތްގޮށީގެ ފެނުން ވުޟޫ ފުރިހަމަ ކުރައްވައި. ދަތް އުނގުޅުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ބުރަ ކަމެއް ކަމުގަ ނުވާނޭ ނަމަ، ކޮންމެ ނަމާދެއްގެ ކުރީގަ ސިވާކު ބޭނުން ކުރުމަށް އަމުރު ކުރެއްވީމުހޭ. އަދި ބައެއް ރިވާޔަތްތަކުގަ ވޭ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ބުރަ ކަމެއް ކަމުގަ ނުވާނޭ ނަމަ، ވުޟޫ ކުރާ ކޮންމެ ފަހަރަކު ދަތް އުނގުޅުމަށް އަމުރު ކުރެއްވީމުހޭ. ކަނާތް އިސްކުރުން. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފައިވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފައިވާން ޖޯޑުކޮޅު ތުރުކުރެއްވުމުގައްޔާ، ފުނާ އެޅުއްވުމުގައްޔާ، ވުޟޫ ކުރެއްވުމުގަ އަދި އެކަލޭގެފާނުގެ އެންމެހާ ކަމެއްގައިމެ ކަނާތްޕުޅު އިސްކުރެއްވުމަށް ލޯބި ކުރައްވައި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ތިޔަބައިމީހުން ފޭރާން ލާ ހިނދުގައްޔާ ވުޟޫ ކުރުމުގަ ކަނާތްފަޅި އިސްކުރާށޭ. ކޮންމެ ގުނަވަނެއް ދޮވުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރެއްވުމުގަ ގުނަވަންތައް އެއްފަހަރުން އެއްފަހަރުން، ދެފަހަރުން ދެފަހަރުން، ނުވަތަ ތިންފަހަރުން ތިންފަހަރުން ދޮންނަވައި. އެއީ އިސްތަށިފުޅު ފިޔަވައި. އިސްތަށިފުޅުގަ ފެން ފުއްސަވަނީ އެއްފަހަރުއޭ. ވުޟޫ ކުރުމުގަ ފެން ފުހޭ ގުނަވަންތަކުގަ އެއްފަހަރު ފެން ފުހުމުން ފުދޭނެ. ޞަރީޙަކޮށް ސާބިތުވެފައިވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވާ ހިނދުގަ އިސްތަށިފުޅުގަޔާ ކަންފަތްޕުޅުގަ ފެން ފުއްސަވާފައިވަނީ އެއްފަހަރު ކަމުގައި. ވުޟޫގެ ގުނަވަންތަކުގެ ތެރެއިން ދޮންނަ ގުނަވަންތަކުގަ ތިންފަހަރަށްވުރެ އިތުރު ނުވާ ގޮތުގެ މަތިން އެކި ގުނަވަން އެކި ވަރަށް ދޮވުން ވެސް ހުއްދަވެގެންވޭ. މިސާލަކަށް، މޫނު ތިންފަހަރު ދޮވެފަ ދެއަތް އެއްފަހަރު ދޮވުން ހުއްދަވެގެންވޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ވުޟޫ ކުރުމާމެދު އަޢުރާބީއަކު ސުވާލު ދެންނެވުމުން، އިސްތަށިފުޅާ ކަންފަތްޕުޅުގަ ފެން ފުހުން ފިޔަވާ އެހެނިހެން ގުނަވަންތައް ތިންފަހަރު ދޮންނަވައިގެން ވުޟޫ ކުރެއްވުމަށްފަހު ޙަދީޘް ކުރެއްވި. ވުޟޫއަކީ މިއީއޭ. މިޔަށްވުރެ އިތުރުކޮށްފި މީހާ ނުބައިކޮން ކޮށްފިއޭ. އަދި ޙައްދު ފަހަނައަޅާ ގޮސް އަނިޔާވެރިވެއްޖެ. ޚުލާޞާ. ވުޟޫ ކުރުމަށް ޤަޞްދު ކުރުމަށްފަހު ބިސްމިއްލާހި ކިޔުން. ދެއަތް ކުޑަހުޅާއެކު ދޮވުން. އަނގަޔާ ނޭފަތަށް ފެންލުން. މޫނު ދޮވުން. ދެއަތް ދެ އުޅަނބޮއްޓާއެކު ދޮވުން. ބޮލާއި ކަންފަތުގަ ފެންފުހުން. ފައި ދޮވުން. ވުޟޫ ކުރުމުގަ ތަރުތީބު ކުރުމާ މުވާލާތު ކުރުން. ނަމާދު. إنني أنا الله لا إله إلا أنا فاعبدني وأقم الصلاة لذكري. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ތިޔަބޭކަލުންކުރެ މީހެއްގެ ގޭ ދޮރުމަތީގަ ފެންގަނޑެއް އޮވެ، އެއިން ކޮންމެ ދުވަހަކު ފަސްފަހަރު ފެންވަރާ ކަމުގަ ވަނީނަމަ، އޭނާގެ ގައިގަ އެއްވެސް މިލައެއް ހުންނާނެ ހެއްޔޭ؟ އެބޭކަލުން ދެންނެވިއޭ. އެއްވެސް މިލައެއް އޭނާގެ ގަޔަކު ނުހުންނާނެ. ޙަދީޘް ކުރެއްވިއޭ، ނަމާދަކީ އެފަދަ ކަމެކޭ. ނަމާދު ކުރުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަތައް ފުހެލައްވައޭ. ألا بذكر الله تطمئن القلوب. ނަމާދު އެޅުން. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ހަމަކަށަވަރުން މީހާޔާ ޝިރުކާ އަދި ކުފުރާ ދެމެދުގައިވާ ހުރަހަކީ ނަމާދު އެޅުމޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. އެމީހެއްގެ ވެރިރަސްކަލާނގެ ހަނދުމަކުރާ މީހާޔާ، އެމީހެއްގެ ވެރިރަސްކަލާނގެ ހަނދުމަ ނުކުރާ މީހާގެ މިސާލަކީ، ދިރިހުރި މީހަކާ މައްޔިތެއްގެ މިސާލެއް. ނަމާދު ކުރާ ތަން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި. ނަމާދު ކުރާ ތަނެއްގެ ގޮތުގައްޔާ އަދި އެއިން ޠާހިރުވުމަށް ބޭނުންކުރުން ހުއްދަ އެއްޗެއްގެ ގޮތުގަ ތިމަން ކަލޭގެފާނަށްޓަކާ ބިންގަނޑު ލައްވަވާ ދެއްވިއޭ. އެހެންކަމުން ނަމާދު ވަގުތު ޖެހޭއިރު ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހަކު ހުރި ކޮންމެ ތަނެއްގަ އޭނާ ނަމާދު ކުރާ ހުށިކަމެއް. އައުރަ ނިވާކުރުން. ނަމާދުގަ ފިރިހެނުންގެ އައުރަ. ފޫޅާ ކަކުލާ ދެމެދު ފޮރުވުން. ލަދުވެތި ގުނަވަނުގެ ބައްޓަން ނޭނގޭ ފަދަ ދޫ ހެދުމެއް ކަމުގަ ވުން. އައުރަ އެނގޭ ފަދަ ތުނި ފޭރާމަކަށް ނުވުން. ނަމާދުގަ ފިރިހެނާގެ ކޮނޑު ނިވާކުރުން. ނަމާދުގަ އަންހެނުންގެ އައުރަ. މޫނާ ދެއަތްތިލަ ފިޔަވާ މުޅި ހަށިގަނޑު ނިވާކުރުން. ހެދުމަކީ އައުރަ ނިވާވާ ފަދަ ހެދުމެއް ކަމުގަ ވުން. އެތެރެ އެނގޭ ފަދަ ތުނި ފޭރާމެއް ކަމުގަ ނުވުން. ޤިބުލަޔަށް ކުރިމަތިލުން. ومن حيث خرجت فول وجهك شطر المسجد الحرام وإنه للحق من ربك وما الله بغافل عما تعملون. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވާ ހިނދު ކަޢުބާޔަށް ކުރިމަތިލައްވައޭ. ނަމާދު ވަގުތުތައް. إن الصلاة كانت على المؤمنين كتابا موقوتا. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ސުވާލު ދެންނެވުނެ. އެންމެ މާތްވެގެންވާ ޢަމަލަކީ ކޮބާތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ. ނަމާދު އޭގެ ވަގުތުގަ ކުރުމޭ. ފަތިސް ނަމާދުގެ ވަގުތު. ފަތިސް ނަމާދުގެ ވަގުތަކީ ފަޖުރު ޞާދިގުގެ އަލިކަން ފާޅުވީއްސުރެ އިރު އެރުމާ ދެމެދުގެ ވަގުތެއް. ނަމާދު ކުރުން ނަހީވެގެންވާ ވަގުތު. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ފަތިސް ނަމާދަށްފަހު އިރު އެރުމަށް ދާންދެން ނަމާދު ކުރުމެއް ނުވޭ. އިރު މެދު ޖެހުނީއްސުރެ މެދުން ފިލައްޖައުމަށް ދާންދެން ނަމާދު ކުރުން ވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާފައި. މެންދުރު ނަމާދުގެ ވަގުތު. މެންދުރު ނަމާދުގެ ވަގުތަކީ އިރު މެދުން ފިލީއްސުރެ އެ އެއްޗެއްގެ ހިޔަނި އޭގެ އިސްކޮޅާ އެއްވަރަށް ދިގުވުމަށް ދާންދެންނެ. އަސުރު ވަގުތު ނުޖެހޭހާ ހިނދެއްގެ. އަސުރު ނަމާދުގެ ވަގުތު. އަސުރު ނަމާދު ވަގުތު ފެށެނީ އެ އެއްޗެއްގެ ހިޔަނި އޭގެ އިސްކޮޅާ އެއްވަރަށް ދިގުވާ ވަގުތުން ފެށިގެންނެ. އަދި އިރު އޮއްސުމަށް ދާންދެން އެ ވަގުތު ދެމިގެންވޭ. އަސުރު ނަމާދު ވަގުތަކީ އިރު އޮއްސުމަށް ދޮންކުރާ ވަގުތާ ހަމަޔަށެ. ނަމާދު ކުރުން ނަހީވެގެންވާ ވަގުތު. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. އަދި އަސުރު ނަމާދަށްފަހު އިރު އޮއްސުމަށް ދާންދެން ނަމާދު ކުރުމެއް ނުވޭ. މަޣްރިބް ނަމާދުގެ ވަގުތު. އަދި މަޣްރިބް ނަމާދުގެ ވަގުތަކީ އިރު އޮއްސުނީއްސުރެ ރަތްވިލާ އޮއްސިއްޖައުމަށް ދާންދެންނެ. ރަތްވިލާ އޮއްސުމަށްފަހު ދެން ފެށޭނީ ޢިޝާ ނަމާދުގެ ވަގުތު. ޢާއްމު ގޮތެއްގަ ޢިޝާ ނަމާދަށް ގޮވަނީ ރަތްވިލާ އޮއްސުމަށްފަހު ވަގުތުކޮޅެއް ދިޔުމަށްފަހުގަ. އެހެންކަމުން، ޢިޝާ ނަމާދަށް ބަންގި ދޭ ވަގުތު ޖެހުމާ ގާތްވަންދެން މަޣްރިބް ނަމާދު ނުކޮށް ލަސްކޮށްފި މީހާޔަށް މަޣްރިބް ނަމާދުގެ ވަގުތު ފާއިތުވެއްޖެ. ފަހެ، ޢިޝާ ނަމާދުގެ ޖަމާޢަތް ލަސްކޮށްލުމަކީ މޮޅު އިތުރު ގޮތެއް. ޢިޝާ ނަމާދުގެ ވަގުތު. ޢިޝާ ނަމާދުގެ ވަގުތަކީ ދަން ދެބައިވުމާ ދެމެދުގަ އޮންނަ ވަގުތެއް. ނަމާދު ކުރުން ނަހީވެގެންވާ ވަގުތުތަކުގަ ނަމާދު ކުރުން. ޢުޤްބަތު ބުން ޢާމިރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވިއޭ. ނަމާދު ކުރުމާ އަހަރުމެންގެ މައްޔިތުން ވަޅުލުން ތިން ވަގުތެއްގާ ވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރެމެންނަށް ނަހީ ކުރައްވާފައި. އެއީ، އިރު އަރާގެން އަންނަ ހިނދުގާ ރަނގަޅަށް އިރު އެރުމަށް ދާންދެންނާ، އިރު މެދު ޖެހޭ ވަގުތުން ފެށިގެން، އިރު މެދުން ފިލުމަށް ދާންދެންނާ، އަދި އިރު އޮއްސުމަށް ދޮން ކުރަމުންދާ ހިނދުގާ އިރު އޮއްސެންދެންނޭ. މި ވަގުތުތަކުގާ ނަމާދު ކުރުން ނަހީ ކުރެއްވުމުގެ ސަބަބުތަކުގެ ތެރޭގާ، އިރު އަރާ އަދި އޮއްސޭ ގަޑިއަކީ، ޝައިޠާނާ އޭނާގެ ދެ ދަޅު އިރާ ދިމާލަށް ދުއްދާގެން ހުންނަ ވަގުތެއް. އަދި އެ ވަގުތަކީ ކާފަރުން އެޔަށް ސަޖިދަ ކުރާ ވަގުތު ކަމުގަ ވާތީއޭ. އަދި އިރުމެދު ޖެހޭ ވަގުތަކީ ނަރަކަ ކައްކާ ދޮން ކުރެވޭ ވަގުތެއް. ގަދަ ހޫނަކީ ނަރަކައިގެ ނޭވާ ކަމުގަ ވާރިދުވެފައިވޭ. ސުތުރާ. ނަމާދު ކުރާ މީހާގެ ނިވާފަތްގަނޑު. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ނަމާދު ކުރަނީ ނަމަ، ސުތުރާއެއް ބަހައްޓާގެން އެޔާ ކައިރިވެ ހުރެ ނަމާދު ކުރާށޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވާ ހިނދު، އެކަލޭގެފާނާ ފާރާ ދެމެދުގާ އޮންނަނީ ބަކަރިއަކަށް ދެވޭވަރުގެ ޖާގައެކޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވުމުގާ ސުތުރާއެއްގެ ގޮތުގާ ހިއްޕަވާފައިވާ ތަކެތީގެ ތެރޭގާ، މިސްކިތުގެ ތަނބު، ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ އޮންނަވާ އެނދުކޮޅު، އެކަލޭގެފާނުގެ ސަވާރީ، އެކަލޭގެފާނުގެ ސަވާރީގާ އަޅުވާ އަސްދާންކޮޅު، ލޮންސިކޮޅު، މިފަދަ ބައެއް ތަކެތި. ނަމާދަށް ހުންނަ މީހެއްގެ ކުރިމަތިން ހުރަސް ކެނޑުމުގާ ހުރި ފާފައިގެ ބޮޑުކަން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ނަމާދަށް ހުންނަ މީހާގެ ކުރިމަތިން ހުރަސް ކަނޑާ މީހަކަށް އެކަމުގާ ހުރި ފާފައިގެ ބޮޑުކަން އެނގޭ ނަމަ، ހުރަސް ނުކޮށް 40 ވަންދެން ވެސް އޭނާ ހުރީހޭ. އެއީ 40 ދުވަސް ކަމެއް ނުވަތަ މަސް ކަމެއް ނުވަތަ 40 އަހަރު ކަމެއް ބަޔާންވެފައެއް ނެތޭ. ދެ ރަކުޢަތް ނަމާދެއް ކުރާނެ ގޮތް. ނިޔަތް. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ޢަމަލުތަކަށް ޖަޒާ ލިބުން ވަނީ ނިޔަތްގެން ގޮތުގެ މައްޗަށޭ. ނިޔަތުގެ މުރާދަކީ އެކަމެއް ކުރުމުގެ ޤަޞްދު ހިތުގާ އޮތުން. ނިޔަތުގެ ގޮތުގާ ޢާއްމުގޮތެއްގާ މީހުން ކިޔާ އުޅޭ أصلي فرض الظهر أربع ركعات ފަދަ ޢިބާރާތްތަކަކީ އެއްވެސް ޙަދީޘަކުން ސާބިތުވާ ޢިބާރާތްތަކެއް ނޫން. އަދި ޞަޙާބީއެއްގެ އަރިހުން ވެސް މިފަދަ ޢިބާރާތެއް ދުވަހަކު ވެސް ކިޔުއްވި ކަމެއް އެނގޭކަށް ނެތް. މި އުއްމަތުގެ އިމާމަކު ވެސް ކިޔުއްވާފައެއް ނުވޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ﷲ ދެކެ ދެކެ ހުރެ އަޅުކަން ކުރާ ފަދައިން ތިބާ އަޅުކަން ކުރާށޭ. ފަހެ ތިބާޔަށް އެކަލާނގެ ނުފެންނަ ކަމުގައިވީ ނަމަވެސް، އެކަލާނގެ ތިބާޔަށް ބައްލަވާ ވޮޑިގެން ވާކަން ދަންނާށޭ. ޤިޔާމްގާ ހުރުން. وقوموا لله قانتين. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ތިބާ ކޮޅަށް ހުރެގެން ނަމާދު ކުރާށޭ. އެގޮތަށް ކުޅަދާނަވެގެން ނުވާނަމަ އިށީނދެ އިނދެގެންނޭ. އަދި އެހެން ވެސް ނުކުރެވޭނަމަ ދެން އަރިއަކަށް އޮވެ ކުރާށޭ. ތަކްބީރަތުލް އިޙްރާމް. ތަކްބީރަތުލް އިޙްރާމަކީ ނަމާދަށް ވަނުމަށްޓަކާ ފުރަތަމަ ކިޔާ އައްލާހު އަކްބަރު. އަދި މި ތަކްބީރަކީ ނަމާދުގެ ރުކުނެއް. ތަކްބީރަތުލް އިޙްރާމޭ ކިޔުނީ ނަމާދުގެ ތެރޭގާ ކުރުން ޙަރާމް ކަންތައްތައް ޙަރާމް ވެގެން ދަނީ މި ތަކްބީރުގެ ސަބަބުން ކަމަށް ވާތީ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. ނަމާދުގެ ތަޅުދަނޑިއަކީ ވުޟޫއެއް. އަދި ނަމާދަށް ވަދެވޭނީ ތަކްބީރު ކިޔުމުންނޭ. އަދި ނަމާދު ނިމޭނީ ސަލާމް ދިނުމުންނޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަކްބީރު ކިޔުއްވާ ހިނދު އެކަލޭގެފާނުގެ ދެއަތްޕުޅު ކަންފަތްޕުޅާ ހަމަޔަށް އުފުއްލަވަތޭ. އަދި ބައެއްފަހަރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ދެއަތްޕުޅު ކޮނޑުފުޅާ ހަމަޔަށް އުފުއްލަވައޭ. އަދި ދެއަތްޕުޅު އުފުއްލަވާލައްވާ ހިނދު އިނގިލިފުޅުތައް ފޭނުކުރައްވާ ރީތިކޮށް ބަހައްޓަވޭ. الله أكبر. ހަށަން ބަނުމުގަ އަތް ބާއްވާ ތަން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވާތްޕުޅު މަތީގަ ކަނާތްޕުޅު ބާއްވަވާ މޭމަތީގަ ހަށަން ބަންނަވާ ކަމުގަ ވާރިދުވެފައިވޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވާ އިރު ސަޖިދަ ޖަހާ ތަނަށް ބެއްލެވިއޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ނަމާދުގަ މައްޗަށް ބަލާ މީހުން އެކަން ހުއްޓާލާ ހުށިކަމެއް. އެހެން ނޫނީވިއްޔާ އެމީހުންގެ ފެނުން ގެންދަވާފާ ހުއްޓޭ. ދުޢާއުލް އިސްތިފްތާޙް. ދުޢާއުލް އިސްތިފްތާޙަކީ ނަމާދު ފެށުމުގެ ދުޢާއެއް. ނަމާދަށް ފެށުމުގެ ގޮތުން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކި އެކި ދުޢާ ކުރައްވާފައިވޭ. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދަށް ފެއްޓެވުމުގެ ގޮތުން ތަކްބީރު ކިޔުއްވަވާ ހިނދު، ކީރިތި ޤުރުއާން ކިޔުއްވަން ފެއްޓެވުމުގެ ކުރީގަ ކުޑަ ހިނދުކޮޅަކު ހަނު ހުންނަވޭ. އެހެންވެ ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ. އޭ ﷲގެ ރަސޫލާއޭ! ތިމަން ކަލޭގެފާނުގެ މައިންބަފައިން ކަލޭގެފާނުގެ މައްޗަށް ޤުރުބާނޭ. ތަކްބީރު ކިޔުއްވުމަށްފަހު، ޤުރުއާން ކިޔުއްވަވަން ފެއްޓެވުމާ ދެމެދުގަ ކަލޭގެފާނު ހަނު ހުންނަވާ ހިނދު ތިޔަ ވިދާޅުވަނީ ކީކޭތޯއޭ؟ ޙަދީޘް ކުރެއްވި، ތިމަން ކަލޭގެފާނު ވިދާޅުވަނީ މިފަދައިންނޭ. اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب. اللهم نقني من خطاياي كما ينقى الثوب الأبيض من الدنس. اللهم اغسلني من خطاياي بالثلج والماء والبرد. އަދި މިނޫން ދުޢާތައްވެސް ސުންނަތުން ސާބިތުވެފައިވޭ. އޭގެ ތެރޭގަ، الحمد لله حمدا كثيرا طيبا مباركا فيه. الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا. ޤުރުއާން ކިޔެވުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވާން ފެއްޓެވުމުގެ ކުރީން، ޝައިޠާނާގެ ނުބައިކަމުން ރައްކާތެރިކޮށްދެއްވުމަށް އެދި ދުޢާ ދަންނަވޭ. فإذا قرأت القرآن فاستعذ بالله من الشيطان الرجيم. أعوذ بالله السميع العليم من الشيطان الرجيم، من همزه ونفخه ونفثه. ދެން އެއަށްފަހު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބިސްމި ކިޔަވާ ވިދާޅުވޭ. އަނަސް ބުން މާލިކް ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވެފައިވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުގައިވެސް އަދި އަބޫ ބަކުރު ރަޟިޔައްލާހު ޢަންހު، ޢުމަރު ރަޟިޔައްލާހު ޢަންހު، ޢުޘްމާން ރަޟިޔައްލާހު ޢަންހުގެ ފަހަތްޕުޅުގައިވެސް ތިމަން ކަލޭގެފާނު ނަމާދު ކުރެއްވީމޭ. އެބޭކަލުން ނަމާދު ފައްޓަވާ އަޑު އިވެނީ، الحمد لله رب العالمين އިންނޭ. ކިޔަވަން ފައްޓަވާ ހިނދަކުވެސް އަދި ނިންމަވާ ހިނދަކުވެސް އެއިން ބޭކަލަކު ބާރަކަށް بسم الله الرحمن الرحيم ވިދާޅެއް ނުވޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ސޫރަތުލް ފާތިޙާ ނަމާދުގަ ނުކިޔަވާ މީހަކަށް ނަމާދެއް ނުވޭ. ފާތިޙާ ސޫރަތް. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. ސޫރަތުލް ފާތިޙާ ކިޔުއްވާ ނިމުމުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޑު ހަރުކޮށް އާމީން ވިދާޅުވެ ދަންމަވާލައްވައި. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. އިމާމް މީހާ އާމީން ކިޔާ ހިނދު ތިޔަބައިމީހުން ވެސް އޭނާޔާ އެކުގަ އާމީން ކިޔާށޭ. އެހެނީ، އެމީހެއްގެ އާމީން ކިޔުމާ، މަލާއިކަތުންގެ އާމީން ކިޔުއްވުމާ ދިމާވެއްޖެ މީހެއްގެ އިސްވެ ދިޔަހާ ފާފައެއް ފުއްސެވޭ ހުއްޓޭ. އެއަށްފަހު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރުއާނުން އެހެން ސޫރަތަކުން ކިޔަވާ ވިދާޅުވެލައްވައި. ސޫރަތުލް އިޚްލާޞް. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. ނަމާދުގަ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ސަމާލުވާންވީ ކަންތައްތައް. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވަނީ ލަސްލަހުން ތަރްތީލުކޮށޭ. އެއް އާޔަތާ އަނެއް އާޔަތް ވަކިވާނެ ފަދައިން ކޮންމެ އާޔަތަކަށް މަޑުކޮށްލައްވައި. ރުކޫޢު ކުރުން. ސޫރަތް ކިޔަވާ ވިދާޅުވުމަށްފަހު، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުޑަ ހިނދުކޮޅަކަށް މަޑުކޮށްލައްވައި. އެއަށްފަހު ތަކްބީރު ވިދާޅުވެ، ދެއަތްޕުޅު ކޮނޑުފުޅާ ހަމަޔަށް އުފުއްލަވައި. ދެން އަތްޕުޅު ތިރިކުރައްވާ ރުކޫޢު ކުރައްވައި. ނަމާދުގަ އަތް އުފުލުމުގަ ސަމާލުވާންވީ ކަންތައްތައް. ކޮނޑާ ހަމަޔަށް ނުވަތަ ކަންފަތުގެ ފޫޅާ ހަމަޔަށް ނުވަތަ އެ ދެމެދަށް އަތް އުފުލުން. އަތުގެ ބަނޑުފުށް ޤިބުލަޔަށް ވާނެހެން ބެހެއްޓުން. އަތުގެ އިނގިލިތައް ފޭނުކޮށް ޖައްސާ ފިއްތާފަ ނުބަހައްޓާ ރީތިކޮށް ކައިރިކޮށް ބެހެއްޓުން. އަތް އުފުލާ ހިނދުގަ ނުވަތަ އުފުލުމަށްފަހުގަ ނުވަތަ އުފުލުމުގެ ކުރީގަވެސް ތަކްބީރު ކީދާނެ. الله أكبر. އަދި އެކަލޭގެފާނު ރުކޫޢު ކުރައްވާ ހިނދުގަ ކަކޫފުޅުގަ ރަނގަޅަށް އަތް ބާއްވަވައި. އަދި ބުރަކަށިފުޅު ލަންބަވާލައްވަވާ ސީދާ ކުރައްވައި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުކޫޢު ކުރައްވާ ހިނދުގަ އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު ސީދާ ކުރައްވާ ސަޖިދަ ޖައްސަވާތަނަށް ބައްލަވައި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަތްޕުޅު ކަކޫފުޅުގެ މަތީގަ ބާއްވަވާއިރު، އިނގިލިފުޅުތައް ދުރުކުރައްވާ ކަކޫފުޅުގަ ހިއްޕަވައިގެން އޮންނަވާ ގޮތަށް އަތްޕުޅު ބާއްވަވައި. ރުކޫޢުގަވެސް ހަމަޖެހިލުމީ ނަމާދުގެ ރުކުނެކޭ. ރުކޫޢުގަ ކިޔާ ތަސްބީޙަ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ދަންނާށޭ. ރުކޫޢުގައްޔާ ސަޖިދާގަ އޮންނަ ހިނދު ޤުރުއާން ކިޔެވުން ވަނީ ތިމަން ކަލޭގެފާނަށް ނަހީ ކުރެއްވިފައޭ. ދެންފަހެ ރުކޫޢުގަ ގަދަ ކީރިތިވަންތަ ރަސްކަލާނގެ މަތިވެރިކަމުން ތިޔަބައިމީހުން ތަސްބީޙަ ކިޔާށޭ. سبحان ربي العظيم. އަލްއިޢްތިދާލް. ރުކޫޢިން ތެދުވެ ހަށިގަނޑު ސީދާކޮށްލުން. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުކޫޢުން ތެދުވެވަޑައިގެން އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު ސީދާ ކުރައްވައި. އަދި އެކަލޭގެފާނުގެ ދެއަތްޕުޅު އުފުއްލަވާ ވިދާޅުވޭ. سمع الله لمن حمده. އިޢްތިދާލުގަ ހަށަން ބަނުމާ މެދު. ރުކޫޢިން ތެދުވުމަށްފަހުގަ ހަށަން ބަނުމާ ނުބަނުމަށް ވެސް ޢިލްމުވެރިން ވިދާޅުވޭ. އިޢްތިދާލުގަ ހުންނަވާ ހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވޭ. ربنا ولك الحمد. ބައެއްފަހަރު އެކަލޭގެފާނު މި ދުޢާގަ އިތުރަށްވެސް އެކި އެކި ޢިބާރާތްތައް ވިދާޅުވެފަ އެބަހުރި. ސަޖިދަ ކުރުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަކްބީރު ވިދާޅުވުމަށްފަހު ސަޖިދައަށް ތިރިވެވަޑައިގަންނަވޭ. الله أكبر. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަތް ގުނަވަނުގެ މަތީގަ ސަޖިދަ ކުރައްވައި. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ތިމަން ކަލޭގެފާނަށް އަމުރު ވެވިގެން ވަނީ ހަތް ގުނަވަނުގެ މަތީގަ ސަޖިދަ ކުރެއްވުމަށޭ. އެއީ ނިއްކުރި. ދެން އެކަލޭގެފާނުގެ އަތްޕުޅުން ނޭފަތަށް އިޝާރާތް ކުރެއްވިއޭ. އަދި ދެ އަތާ ދެ ފަޔާ ދެ ފައިތިލައިގެ އިނގިލިތަކޭ. ސަޖިދާގާ ކިޔާ ތަސްބީޙަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދާގާ އޮންނަވާ ހިނދު ވިދާޅުވޭ. سبحان ربي الأعلى. ސަޖިދަ ކުރުމުގާ ސަމާލުވާންވީ ކަންތައްތައް. ސަޖިދައަށް ތިރިވުމުގާ ދެއަތުގެ މައްޗަށް ތިރިވުން. ސަޖިދާގާ އޮންނަ ހިނދުގާ ދެއަތްތިލާގެ އިނގިލިތައް ފޭނުކޮށް، ރީތިކޮށް ޤިބުލައަށް ބޭއްވުން. އަތްތިލަ ކޮނޑާ ހަމަޔަށް ނުވަތަ ކަންފަތާ ހަމަޔަށް ނުވަތަ އެ ދެމެދުން ހިސާބެއްގާ ބޭއްވުން. ސަޖިދަ ކުރުމުގަ ޖަމަލު ބަނޑު ޖަހާހެން ތިރިވުމާ، ކުއްތާ ބަނޑު ޖަހާގެން އޮންނަހެން މުލައްދަނޑި ދަމާލާފާ ބޭއްވުން ވަނީ ނަހީ ކުރައްވާފައި. ސަޖިދައިން ތެދުވުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދައިން ތެދުވެވަޑައިގަންނަވާ ހިނދު ތަކްބީރު ވިދާޅުވޭ. الله أكبر. ދެސަޖިދަ ދެމެދު އިނުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވާތު ފައިތިލަފުޅު މަތީގާ އިށީނދެވަޑައިގެން، ކަނާތު ފައިތިލަފުޅު ކޮޅަށް ޖައްސަވާ އިނގިލިފުޅުތައް ޤިބުލައަށް ވާނެހެން ބަހައްޓަވޭ. ދެސަޖިދަ ދެމެދު އިނދެ ކިޔާ ދުޢާ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދާގާ އޮންނަވާ މިންވަރުގެ ހިނދުކޮޅަކަށް ދެ ސަޖިދަ ދެމެދުގައިވެސް އިންނަވައޭ. އަދި އެހިނދު ވިދާޅުވަނީ، رب اغفر لي، رب اغفر لي. އެއަށްފަހު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނެއްކާވެސް ތަކްބީރު ވިދާޅުވެ ދެވަނަ ސަޖިދަ ކުރައްވައޭ. الله أكبر. سبحان ربي الأعلى. ދެން އެކަލޭގެފާނު ސަޖިދައިން ތެދުވެވަޑައިގެން ކުޑަ ހިނދުކޮޅަކަށް އިށީނދެވަޑައިގަންނަވޭ. މި އިށީނުމަކީ ޖިލްސަތުލް އިސްތިރާޙަ. އެއަށްފަހު އެކަލޭގެފާނުގެ ދެއަތްޕުޅުގެ މައްޗަށް ބުރަވެވަޑައިގެން ދެވަނަ ރަކުޢަތަށް ތަކްބީރު ވިދާޅުވަމުން ތެދުވެވަޑައިގަންނަވޭ. الله أكبر. ނަމާދުގެ ދެވަނަ ރަކުޢަތް. ނަމާދުގެ ދެވަނަ ރަކުޢަތް ވެސް ކުރާނީ ފުރަތަމަ ރަކުޢަތް ކުރި ފަދައިންނޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރަތަމަ ރަކުޢަތަށްވުރެ ދެވަނަ ރަކުޢަތް ލުއި ކުރައްވައޭ. ދެވަނަ ރަކުޢަތުގެ ސަޖިދައިން ތެދުވެ ދެން އިށީންނާނީ އައްތަޝައްހުދަށޭ. އައްތަޙިއްޔާތަށޭ. އައްތަޝައްހުދުގަ އިންނާނެ ގޮތް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވާތު ފައިތިލަފުޅު މަތީގަ އިށީނދެވަޑައިގެން، ކަނާތު ފައިތިލަފުޅު ކޮޅަށް ޖައްސަވާ އިނގިލިފުޅުތައް ޤިބުލައަށް ވާނެހެން ބަހައްޓަވައޭ. މި އިށީނުމަށް ކިޔަނީ އިފްތިރާޝަށް އިނުމޭ. އެކަލޭގެފާނު އައްތަޙިއްޔާތުގަ އިންނަވާ ހިނދު، ދެއަތްޕުޅު ދެފައި ފަލަމަސްގަނޑުމަތީން ކަކުލާ ހަމައިގަ ބާއްވަވާ، ކަނާތްޕުޅު މުއްކަވާ، މެދު އިނގިއްޔާ ބޮޑުވާ އިނގިލި ޖައްސަވާ ބޮޅެއްހެން ހައްދަވާ، ޝަހާދަތް އިނގިލިން އިޝާރާތް ކުރައްވައޭ. އަދި އައްތަޙިއްޔާތުގަ އިންނަވާ ހިނދު ޝަހާދަތް އިނގިލިފުޅަށް ބައްލަވައޭ. އައްތަޝައްހުދުލް އައްވަލް. ފުރަތަމަ އައްތަޙިއްޔާތު. التحيات لله والصلوات والطيبات. السلام عليك أيها النبي ورحمة الله وبركاته. السلام علينا وعلى عباد الله الصالحين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. ހަތަރު ރަކުޢަތް ނަމާދެއްގާ ނަމަ، މި ހިސާބަށް ކިޔުމަށްފަހު ތަކްބީރު ކިޔާ ތިންވަނަ ރަކުޢަތަށް ތެދުވާނީއޭ. އަދި ދެ ރަކުޢަތް ކުރުމަށްފަހު އައްތަޙިއްޔާތަށް އިށީންނާނީއޭ. ފަހު އައްތަޙިއްޔާތަށް އިށީނުން. ނަމާދުގެ ހަތަރުވަނަ ރަކުޢަތުގަ އިށީންނައިރު، ވާތްފަރާތަށް ބުރަވާނޭހެން ފިނދުމަސްގަނޑު މަތީގަ އިށީނދެ، ވާތުފައި ކަނާތު ފައިގެ މާކަޅުވާ މަސްގަނޑާ ކަށިމައްޗާ ދިމާލަށް ބޭރުވާ ގޮތަށް ބާއްވާ، ކަނާތު ފައިތިލަ ކޮޅަށް ޖަހާ، އިނގިލިތަކުގެ ކޮޅު ޤިބުލައަށް ވާނޭހެން ބެހެއްޓުން. މިފަދައިން އިށީނުމަކީ ތަވައްރުކަށް އިނުމޭ. އަދި ފަހު އައްތަޙިއްޔާތަށް އިންނަ ހިނދު ކަނާތް ފައި ފަލަމަސްގަނޑު މަތީގަ ބާއްވާ، އިނގިލިތައް މުއްކަވާ، މެދު އިނގިއްޔާ ބޮޑުވާ އިނގިލި ޖައްސާ ބޮޅެއްހެން ހަދާ، ޝަހާދަތް އިނގިލިން އިޝާރާތް ކުރަމުން ދުޢާ ކުރާނީއޭ. އަދި ވާތުފައި ފަލަމަސްގަނޑުމަތިން ކަކުލާ ހަމައިގާ އަތްތިލަ ބާއްވާ ވާތް މައްޗަށް ބުރަވެގެން އިންނާނީއޭ. التشهد الأخير. ފަހު އައްތަޙިއްޔާތު. ފުރަތަމަ އައްތަޙިއްޔާތު ކިޔުމަށްފަހު، ދެން އިބްރާހީމީ ޞަލަވާތް ކިޔުމާ ދުޢާ ކުރުމުން ފަހު އައްތަޙިއްޔާތު ނިމުނީއޭ. الصلاة الإبراهيمية. އިބްރާހީމީ ޞަލަވާތް. ކަޢުބު ބުން ޢުޖްރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ދެންނެވުނޭ. އޭ ﷲގެ ރަސޫލާއޭ! ކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ކުރާނޭ ގޮތް ތިމަންމެންނަށް މިވަނީ އެނގިފައޭ. އެހެންވީއިރު، ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔަވާނީ ކިހިނެއްތޯއޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި. ތިޔަބައިމީހުން މިފަދައިން ކިޔާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ތިޔަބައިމީހުންކުރެ މީހަކު އައްތަޙިއްޔާތު ކިޔާ ހިނދު ހަތަރު ކަމަކުން ރައްކާތެރިކަމަށް އެދި ﷲގެ ޙަޟްރަތުގާ ދަންނަވާށޭ. ކިޔާނީ، اللهم إني أعوذ بك من عذاب جهنم ومن عذاب القبر ومن فتنة المحيا والممات ومن شر فتنة المسيح الدجال. ސަލާމް ދިނުން. ސަލާމް ދިނުމަކީ ނަމާދުގެ އެންމެ ފަހު ރުކުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކަނާތް ފަރާތަށް އެކަލޭގެފާނުގެ މޫނުފުޅު އަނބުރާލައްވާ ސަލާމް ދެއްވާ ހިނދު ވިދާޅުވޭ. السلام عليكم ورحمة الله. އަދި ވާތް ފަރާތަށްވެސް ހަމަ މިފަދައިން ސަލާމް ދެއްވަވައޭ. السلام عليكم ورحمة الله. އިސްވެދިޔަ އެންމެހާ ޙަރަކާތްތަކުގަ ފިރިހެނުންނާ އަންހެނުން އެއްވެސް ތަފާތެއް ނެތް. ރޭގަނޑުގެ ނަމާދުތަކުގެ ފުރަތަމަ ދެ ރަކުޢަތުގަ ސޫރަތުލް ފާތިޙާއާ އަދި ކިޔަވާ ސޫރަތް ކިޔަވާނީ އަޑު ހަރުކޮށް. ނަމާދުގެ ތިންވަނަ ރަކުޢަތާ ހަތަރުވަނަ ރަކުޢަތުގަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ އެހެން ސޫރަތެއް ކިޔަވާކަށް ނުޖެހޭނެ. ނަމާދުގެ ހުރިހާ ހައިއަތްތަކެއްގަ ހަމަޖެހިލާ މަޑުމޮޅިކަމާއެކު ލަސްލަހުން ނަމާދު ކުރުމަކީ ނަމާދުގެ ރުކުނެއް. މި ރުކުނަށް ކިޔަނީ އައްޠުމައަނީނާއެވެ. މި ވީޑިއޯގަ ގެނެސްދީފާ އެވަނީ ސުންނަތުން ސާބިތުވާ ގޮތަށް ޞައްޙަ ނަމާދެއް ކުރާނެ ގޮތް. އަދި މި ވީޑިއޯގަ ގެނެސްދެވިފާވާ ޛިކުރުތައް ފިޔަވާ، ޞައްޙަ ދުޢާތަކާ ޛިކުރުތައްވެސް ސުންނަތުގަ ވާރިދުވެފާވޭ. والحمد لله رب العالمين.